10년 안에 인간을 달에 보낸다. 1962년 존 F 케네디는 10년 안에 인간을 달에 보낸다는 선언으로 대중 앞에 섰습니다. 많은 이들이 이 목표가 불가능하다고 비웃었지만 그는 인간이 가진 가능성을 믿었습니다. 그의 결단은 미국 전역의 자원을 결집시켰고 과학자들의 피땀 어린 연구를 통해 아폴로 11호를 달로 보냈습니다. 그 결과 1969년 닐 암스트롱은 인류의 거대한 도약이라는 한마디와 함께 달에 발을 내디뎠습니다. 이는 선택을 행동으로 옮길 때 결과를 보여주는 상징적 사건이 되었습니다. 오늘날 지구는 또 다른 위기를 맞고 있습니다. 그리고 우리는 선택의 자리에 서 있습니다. 인류 역사의 어느 때에도 미래를 바꿀 수 있는 지금과 같은 위치에 있었던 적이 없다. 그러므로 한 사람 한 사람의 의식과 행동이 바뀌는 개인적인 변화가 필요하다. 혼란과 선택의 시대. 신인류가 온다는 현재 우리가 처한 위기와 이를 극복하기 위한 선택은 무엇인지를 이야기합니다. 미래를 향한 구체적 비전이 필요하다면 살펴보세요.